สวัสดีค่ะ พ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะพี่น้อง ค่ะ มื้อนี้ก็มาพบมาพ้อกันอีกแล้วเนาะค่ะ สำหรับลาวพัฒนาเนาะค่ะ ลาวพัฒนาเซียนประโคนชัยเนาะค่ะ ก็ได้มาแล้วเด้อค่ะพี่น้องค่ะ ลาวพัฒนาเนาะค่ะ เซียนประโคนชัยเด้อค่ะพี่น้อง ได้มาแล้วเนาะค่ะ ก็ได้ส่งมาด่วนๆเนาะค่ะพี่น้อง ค่ะ แอดก็ได้เอามาฝากต้อนพี่น้อง FC แล้วเนาะค่ะพี่น้อง ค่ะ พี่น้อง FC ท่านใดเนาะค่ะ ที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้ เพื่อที่สิบ่ได้พลาดข่าวสารเด็ดๆดีๆจากทางช่องเนาะค่ะ มื้อนี้เนาะค่ะ เซียนประโคนชัยก็ได้ส่งมาให้ด่วนๆเนาะค่ะ สำหรับลาวพัฒนาเนาะค่ะพี่น้อง ค่ะ ลาวพัฒนาเนาะค่ะ สำหรับลาวพัฒนา มาแล้วนะคะ ก่อนจะเข้าไปรับชมรับฟังเนาะค่ะพี่น้อง พี่น้อง FC ท่านใดที่เข้ามาแล้วเนาะค่ะ หรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้เนาะค่ะ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆดีๆจากทางช่องเนาะค่ะ ค่ะ ก็แนวทางของเซียนประโคนชัยเนาะค่ะพี่น้อง ค่ะ ก็เข้ามารับชมรับฟังพร้อมๆกันเลยเนาะค่ะ ว่าเซียนประโคนชัยมีแนวทางเด็ดๆดีๆตัวใดมาฝากต้อนพี่น้อง FC สำหรับลาวพัฒนาวันที่ 14 เนาะค่ะพี่น้อง ค่ะ วันที่ 14 ธันวาคมเนาะค่ะ วันที่ 14 ธันวาคมนี้เนาะค่ะ ว่าจะมีแนวทางตัวใดเนาะค่ะ แนวทางของเซียนประโคนชัยเนาะค่ะ ก็มีทั้งหวยลาวเนาะค่ะพี่น้อง ทั้งหวยลาวและหวยไทยเนาะค่ะ ที่แอดได้ลงคลิปไปให้พี่น้องได้รับชมกันนั่น พี่น้องก็คงสิเห็นเนาะค่ะพี่น้อง ค่ะ คลิปหวยไทยเนาะค่ะ ก็รอโค้งสุดท้ายอีกเด้อค่ะพี่น้อง ค่ะ มื้อนี้เนาะค่ะ แอดก็ได้มีแนวทางเนาะค่ะ ลาวพัฒนาเนาะค่ะ มาฝากต้อนพี่น้อง FC แล้วเนาะค่ะ ค่ะ แอดก็ติดตามมาให้แล้วเด้อค่ะพี่น้อง สำหรับลาวพัฒนาของเซียนประโคนชัยเนาะค่ะ พี่น้องอย่าพลาดเด็ดขาดเนาะค่ะ บ่เข้าจับคู่ก็เข้าเลขวิ่งเนาะค่ะพี่น้อง ค่ะ เซียนประโคนชัยก็ได้ส่งมาให้ด่วนๆเนาะค่ะ แอดก็เอามาลงคลิปให้พี่น้อง FC แบบด่วนๆเหมือนกันเนาะค่ะพี่น้อง เพื่อที่พี่น้อง FC จะได้วิเคราะห์พิจารณาเบิ่งเนาะค่ะพี่น้อง ว่ามักบ่หรือว่าถูกใจบ่นะคะพี่น้อง ค่ะ ก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง ค่ะ ผิดถูกก็อย่าว่ากันเนาะค่ะ ค่ะ เพราะเซียนประโคนชัยก็ให้มาเป็นแนวทางเนาะค่ะ แอดก็เอามานำเสนอฝากต้อนพี่น้อง FC เพื่อมีโชคมีชัยนำกันเนาะค่ะพี่น้อง ค่ะ เซียนประโคนชัยเนาะค่ะ เซียนประโคนชัยมาแล้วด่วนๆเนาะค่ะ บนล่างวิ่งรูดเนาะค่ะพี่น้อง บนล่าง วิ่งรูดเนาะค่ะพี่น้อง สายวิ่งสายรูดอย่าพลาดเด้อค่ะพี่น้อง เลขวิ่งนี่อาจสิกอดคอกันมาก็ได้เนาะค่ะพี่น้อง อาจจะกอดคอกันมาก็ได้นะคะ สำหรับแนวทางเนาะค่ะ สำหรับแนวทางเนาะค่ะพี่น้อง ลาวพัฒนาเนาะค่ะ ของเซียนประโคนชัยอาจจะกอดคอกันมาก็ได้เด้อค่ะพี่น้อง จับคู่คือ 42 46 48 เนาะค่ะพี่น้อง ค่ะ 49 18 58 เนาะค่ะพี่น้อง ค่ะ พ่อก็จะให้มาประมาณ 9 ชุดเนาะค่ะพี่น้อง 02 29 เนาะค่ะพี่น้อง 12 สามตัวให้มาสองชุดคือ 912 902 ค่ะ นี่เนาะค่ะพี่น้อง แนวทางของเซียนประโคนชัยลาวพัฒนาได้ให้มาแล้วเนาะค่ะพี่น้อง ค่ะ ให้มาแล้วด่วนๆเนาะค่ะ เดี๋ยวแอดจะอ่านสรุปให้ฟังเนาะค่ะ 14 ธันวาคม 65 เนาะค่ะ ลาวพัฒนา เซียนประโคนชัยเนาะค่ะ บนล่างวิ่งรูดเนาะค่ะ 2 4 8 เนาะค่ะพี่น้อง จับคู่คือ 42 46 48 49 18 58 เนาะค่ะ 02 29 12 เนาะค่ะ สามตัวให้มาสองชุดคือ 912 902 เนาะค่ะพี่น้อง ก็แคปหน้าจอไว้เลยเด้อค่ะพี่น้อง แนวทางของพ่อเซียนประโคนชัยเนาะค่ะ เลขวิ่งเนาะค่ะพี่น้อง ก็อาจจะกอดคอกันมาก็ได้เนาะค่ะ 2 4 8 นี่อาจจะกอดคอกันมาก็ได้เนาะค่ะพี่น้อง เอฟซีอย่าพลาดเนาะค่ะพี่น้อง ค่ะ ของพ่อเซียนประโคนชัยนี่เนาะค่ะ บอกสองตัวนี่จับคู่นี่เนาะค่ะ ที่จะหลุดนี่น้อยเนาะค่ะพี่น้องค่ะ บางเทื่อก็สามตัวเนาะค่ะพี่น้องค่ะ ก็เข้าเนาะค่ะพี่น้อง หรือเลขวิ่งเนาะค่ะ อาจจะกอดคอกันมาก็ได้เนาะค่ะ 2 4 8 อย่างนี้เนาะค่ะพี่น้องค่ะ ก็ลองเอาไปไว้พิจารณาเบิ่ง วิเคราะห์เบิ่งเนาะค่ะพี่น้อง มักกะจัด ขัดกะผ่านเนาะค่ะ พ่อเซียนประโคนชัยก็ให้มาเป็นแนวทางเนาะค่ะ แอดก็เอามานำเสนอเนาะค่ะ ก็ขอขอบคุณพ่อเซียนประโคนชัยหลายๆ เนาะค่ะ ที่แบ่งปันแนวทางเนาะค่ะ ลาวพัฒนาวันพุธที่ 14 เนาะค่ะ ธันวาคม 65 นี่เนาะค่ะ มาฝากต้อนพี่น้องเอฟซีเนาะค่ะ เพื่อที่อยากให้พี่น้องเอฟซีมีโชคมีชัยนำเนาะค่ะพี่น้องค่ะ ก็มาลุ้นกันเนาะค่ะพี่น้องว่า พ่อเซียนประโคนชัยนี่จะเน้นเลขวิ่งเนาะค่ะ เลขวิ่งรูด 2 4 8 นี่จะเน้นให้ตัวใดเนาะค่ะพี่น้อง ก็มาลุ้นมารับชมไปพร้อมๆ กันเนาะค่ะพี่น้องค่ะ จะเน้นให้ที่ตัวนี้เนาะค่ะ 2 เนาะค่ะ 2 กับ 8 เนาะค่ะ 2 กับ 8 4 จะเป็นตัวรองเนาะค่ะพี่น้องค่ะ หรือพี่น้องมักตัวใดก็ลองวิเคราะห์พิจารณาเบิ่งเอาเนาะค่ะพี่น้องค่ะ จับคู่นะคะ พ่อให้มาเนาะค่ะ 42 46 48 เนาะค่ะ ก็มาเน้นเนาะ มาลุ้นกันว่าพ่อจะเน้นให้ตัวใดเนาะค่ะ สำหรับ 42 46 48 นี่เนาะค่ะ พ่อก็จะเน้นให้ตัวนี้เด้อค่ะพี่น้องนี่ เห็นที่แอดวงไว้บ่ค่ะ ต่อมาเนาะค่ะ 49 18 58 เนาะค่ะ แล้วก็มา 02 29 12 เนาะค่ะ ที่พ่อได้นั่นให้เนาะค่ะพี่น้องค่ะ พ่อก็จะเน้นเป็นตัวนี้เนาะค่ะพี่น้องค่ะ นี่ค่ะ ตัวเน้นเนาะค่ะ หรือตัวที่บ่ได้เน้นนี่เนาะค่ะ พี่น้องมักชอบตัวใดก็เอาไปวิเคราะห์พิจารณาเบิ่งเอาเนาะค่ะพี่น้อง ก็วิเคราะห์พิจารณาเบิ่งใดเอาเนาะค่ะ มักตัวใดเนาะค่ะพี่น้อง ก็นั่นก็วิเคราะห์เอาเนาะค่ะพี่น้อง หรือว่าบ่มักตัวที่พ่อเซียนประโคนชัยเพิ่นจับให้เนาะค่ะพี่น้อง ตัวเน้นให้จั่งซี้เนาะค่ะพี่น้อง ก็สามารถวิเคราะห์พิจารณาเบิ่ง มักชอบตัวใดก็จัดเนาะค่ะ ขัดก็ผ่านเนาะค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะ พ่อเซียนประโคนชัยก็ให้มาเป็นแนวทางเนาะค่ะพี่น้อง แอดก็เอามานำเสนอเนาะค่ะ หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้องค่ะ ก็มาสรุปกันเนาะค่ะว่าบนล่างวิ่งรูด 2 4 8 เนาะค่ะ เน้นที่ 2 กับ 8 4 ตัวรองเนาะค่ะพี่น้อง จับคู่เน้นคือ 42 เนาะค่ะ แล้วก็มา 02 แล้วก็ 12 นะคะพี่น้องค่ะ สามตัวมีสองชุดกันเน้นเท่ากันเนาะค่ะ คือ 912 902 เนาะค่ะพี่น้อง แคปหน้าจอไว้เลยเนาะค่ะพี่น้อง มักชอบตัวใดเนาะค่ะพี่น้อง พี่น้องเอฟซีท่านใดที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ